সব টিনতে মাইর খাইছইন, সব টিনতে। একটাও বাকি নাই, সব টিনতে মাইর খাইছইন। ও 10 টেকা দিছে না, কিরিচ দিয়া দা দি ছেদ ফালাইছে। কিতা অইছে কইতে কইতে আমরা ছেদ ফালাইছে আইয়া। তারা আছলা মানুষ প্রায় 100 মানুষ। এবং মামলা করছি না, মামলা করতাম। সব টিনতে মাইর খাইছইন, সব টিনতে। একটাও বাকি নাই, সব টিনতে মাইর খাইছইন। আমরা বিচারো আছলাম, বিচার থাকি গিয়া খালি খাড়া অইছে, আর তারা দুম বাড়ি ফালাইছে, ছেদ ফালাইছে। বিছনাকান্দি যাইতে রাস্তাত হাদারপার ফাড়ি দিয়া। ওয়ান ফোর ভাঙ্গা কইলে গো সবে চিনে। আর তারা আইয়া দুম কিরিচ দিয়া দা দি ছেদ ফালাইছে। আমরা আরোখানো আছলাম বিচারো, মেম্বার উম্বার সহ, গাঁওর মুরব্বি সহ আমরা। তারা আছলা মানুষ প্রায় 100 মানুষ। আমরা আছলাম ধরো সাত আট জন, প্রায় 12-13 জন মানুষ আছলাম। আমরা হামলা করছইন, আমরা মসজিদর লাগি বান দেই, অনো গিয়া তারা গাড়ির একটা ইন্টারেস্ট দেয় 10 টেকা টিপো। ও 10 টেকা দিছে না, আরক পার্টিয়ে কইছইন 10 টেকা দিলা না কেনে। ও তাইলে মুখামুখি করছইন, আমরা গিয়া মাতাইছি, ইনো কিতা অইছে, কিতা অইছে কইতে কইতে আমরা ছেদ ফালাইছে আইয়া। আমরা তৃতীয় পক্ষ। আহত অইছইন 1 নম্বরে সোনাউল্লাহ, 2 নম্বরে কয়েস আহমদ, 3 নম্বরে জামিল, 4 নম্বরে কলিমুল্লাহ, 5 নম্বরে মন্তাজ আলী, 6 নম্বরে জবরুল, 7 নম্বরে বদরুল, 8 নম্বরে হুসাইন। এবং মামলা করছি না, মামলা করতাম। হামলা করছে তো কয়েসরে, আমারে, নাসির, জলাল, তার ফুয়া ভাতিজা নকলটি, এর বাদে হেলাল, মকদ্দস, এর বাদে রাজীব আব্দুল্লাহ। আমরার নাতিরে মাররা, মসজিদর পক্ষে তারা গেছে, মারাত গিয়া তারারে ছেদ ফালাইছে। আমরা অনো গিয়া কইছে, ইনো মাইর ডাঙ্গা ইতা, ইতা জার্জিরে হবায় দিও, হেরারে হবায় দেও, হেরারে হবায় দেও, দিয়া লইয়া আইও। ওই সময় আমরারে মাইর ফালাইছে তারা। দা দি ছেদাইছে বা ডেগা দি ফাড়াইছে কিরিচ দি।